사실은 요즘에 약간 좀 그런 CF랑 쪽 연락이 많이 오거든요. CF 쪽에서도. 그러니까 저한테 연락이 오는데 항상 네. 이래요. 아, 최연석 셰프님과 같이 좀 하면 좋겠는데 저는 일단 뭐 상관없으니까 왜 하면은 저쪽에 딱 막히는 거예요. 딴게 안 맞구나. 그 뭔가가 안 맞는 거죠. 나는 되게 싸게 하거든요. 감사합니다, 여러분. 농약 CF가 들어와도 하겠다는 마인드. 아, 그때 안 한다고 그랬잖아요. 농약 CF 들어왔는데. 농약 들어왔어요? 농약이 들어왔어. 농약 이렇게 뿌리면 얼마나 좋아, 이렇게 농약. 농약을 이렇게 뿌려. 문학이한테 진짜 멋있을 텐데. 밭에 가서. 씨문만 뿌려도 다 죽는다고.